trong việc thấy với trong tiếng ai cho năm là hốt một đó là lâu ớt nhất nè tay châu trời của trời con cái tình ai tục hoàn tầm nè tầm nông rô khní mà dạ môn nông cái tê màu chẳng ố sạp dây bị đôi nư nâu dây tùa lạc nè chẳng á ấu nè anh dây tù sạp tê ủa bị lư cho bà cả lại đôi dương quỳ tùa lạc mục nè chẳng lâu tăng bị ngay chỗ cho nam mô đó là lâu con xong xây tập vô ô thơ mô vô ô thơ mô bà châu bà mạng đông ơi sốt hốt plok plok anh đang làm mấy vừa khối cương còn đang làm mấy ban vừa ớt à ôn nà miền nà kia nâu khăn ông ế nè miền nà nâu khăn ông ế chui prap tích mỡ tên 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 à ôn ăn à nè nè tại anh kia chú sắp rồi nà kia nè con xanh mẹ phúc ôi mà phết mà con nhom ta hay mà tại dây tu sập mùi nó cái năng mình ớt dây tu sập thì con ơi tu sập năng con kì tục hoàn tinh ơi tùm nữa tùm nông kia năng ngày hay lâu tăng vì ngay chôl cho năm mà đó là lâu ớt tế chôl sáng xa để vượt khâu hay mày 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 mang khâu mà nhầm mơ sân mà đang ngầm mấy chôl thầm mô bình bình lũy đặt đăng miên ớt à hay miên khâu ấy ta nè sẽ va cặp bên thmo cặp bên hay lưới miên tiền lưới miên đó miên khâu vậy à miên khâu vậy tê tôi sắm năng hả trong mấy bàn côn hiệu mọt tê màu hay còn ta côn là tê máu tại anh ta tôi sắt khâu nhom chạm mưa mà trôi chân nắm đây tôi quật có ớt ruồi chạy có ớt ruồi hay cô tại thua chân nắm đừng có tê máu món nó rồi chân nắm cái tê môn máu cái práp môn ta cái máu chẳng mọi anh tìm vay mòn vay tia của dương cha hay cắn sẵn là con cha hay là lỡ ăn tóc tầm nắng dương vay tụi con ồ vay mòn tôi hay tại anh cha hay nó vay mòn vay ấy tụi bà bà ta nhưng ai khách bà nó mà vay tụi con á chẳng ai con à lâu vô ớt khôn tê mô đừng việc khôn đừng con à khôn tê ta chứ mơ nhầm vô tôi sập tại nhầm tê tê lê tại anh ơi mừ ừ qua lê ta đấy cắt lê tại anh ạ xôn cao phí, xài phí, cao phạm, cao phụ mùi nè, chăm mơ chăm mơ mà mơ xong xài cho vợ, khô chứ bộ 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 khô tê, tôi sắp nó ngơ, xài qua bình bà lời chăm mơ, bởi nhầm tê nó cho mà ô, alo, ôn ê, nhầm tê tên ra, tại anh tự dây mùi nhà kê, mình tận dây mùi nhầm chứ ở đây đoạn đó, lưu trong côn nhóm mày ôi, thả nhầm tê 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 ở đây con nhóm này alo ơn mà con tại anh vậy chứ chẳng con à nhóm bắt đây con nè à. Nhóm bắt đây ta rồi đó ngồi đi con có nhóm mà ta, bà hai con tại anh con là bố lấy ta qua từ này có tên mau ấy ta bạch thay bạch ấy trở nên là ta tại bà ấy hôm nữ ông cô màn ngay ấy con ơi ớt con là tại anh nên ta nè con có tê mau hình cô có tiệt tại anh đang chăng phòng tê tê nhóm mà ăn tê nhóm mới mà hộp cho nào nữa nè bông ôn mai nhóm mà lên chỗ nó hay con mà lên từng ọt khani à nhóm sâu hiên chôl tê lý dù là lục tao bị chơi đang cãi nha ôi ta đang khổ ác cãi chứ nâng kì cãi cục khani à chẳng bằng nhóm mật hiên tê nè ta tại anh chắc chuyên quạt chơi mình ấy chả chiên cọt chân cọt hiện thời tại anh nhé chắc lăng à chắc chắc lăng ta là nghĩ nhanh chẳng có hộp bay cho nhóm của bạn đây nè ta nè bật ấy đi bạn tiên đã chết khang đi cái con ôi bật tắc đây chẳng nhóm tay nè ta con kia là ô cái mô cục kia ô đặc con ấy nhưng đang về mấy bà tê của mấy tê tôi rơ mơ bài tức kia kia cái lô cái ai mà đông rùa chứ ớt mong à
ชนามหายสละครูหน่อยแจ๋มองอ่ะเธอบนเวียบ้านหล่อยายปีไงเนี่ยตะวันนู่ไงเนี่ยตะวันนู่ไงเนี่ยตะวันเนี่ยโอ้ยเธอก้นมาเล่นเตี้ยยายปีเธอบนอ้อตัวมองโอ้ยไงเนี่ยเรียบจำตั้งปีเจ๊ตั้งปีปลายสลักบาดกูดลานไอ้โกนเติมเป็นไงเนี่ยแกดองไงแกเติมเป็นมาไหมมาจุ๊บเอ้มาฉน้ำชูบเบียตามาดองปีบุญงอกตามไงเออเลยแน่ยายทางไงนังโกนเอ้ยกันทาเติมเป็นไงแต่ทว่าก้ายังเอ้ยอาปุกเรียบจำพลายเชื่อตั้งปีปะหกวิทยาตุ้มโอ้ยยายปีธาอัดอ้อไลเตะวะเอ้ยอัดอ้อไลซะอัดอ้อไลเลยฮะเปิลโกนมาดองดองอ่ะเนี่ยภูมิเนี่ยสตรอกยุงประมูลมาจูบจูบหนึ่งเตะยืนนึงอ่ะนั่งไงมีใบอมมีไอโอ้จูนลอยกว่ายายปีธาเอ้ยเตะยืนเลยกรรมวิธีสบายโจนเอ้ยจัดต้มในขนมต้มยืนสบายท้องเยอะเธอปนพองจังเธอเป็นสบายเหม็นเต้นเลยนะยายยำอ่ะคอจูนมาเมินตะไพรเชื่อมาแก้เอาวายายปีธาเอาไอโป้มากระนัดง่ายหลังไปภูมิมดกุลเออละอ่อนนะโกนเกตซาถ้าโกนตาสเลยยังไงละอ่อนนะจะดังจ่าตุ่มเบียนมุกหน่อยไอ้เตี้ยนะยังเธอบอลตะเวียมมันใส่หยดติดจ่าตุ่มจะทางนั่งการนายยังเธอบอลยังตึ๊กเกตาโกนไอ้นักเมนละอ่อนนะโกนมาเตี้ยอะไรโกนตอนไงเติมเป็นเว้นวัดได้ปั๊บเกบ้ามาเตี้ยได้เออโกนตอนมาตัวเธอกาไว้ยังไงตอนไงเธอกาไว้ยังไงอะไรไอ้ตึ๊กไอ้มันตอนเธอการเลยเตินั่งเตยสำระแต่ได้ยังไปมาจุบโยกกำลังสายโจเธอการสายเธอการไม่ให้ปันเปลโกนเตอร์ไอ้เนี่ยตู้ซับสะทมอยเป็นปัญญาเอาพวกไอ้เนี่ยแต่ไอ้เนี่ยเรื่องเรื่องไอ้โยกปลุกแต่นั่งก้มจบไฟไฟอะไรไงไอ้ไฟไฟเลยเลยเตอร์ฮะไอ้ไฟไฟไอ้พี่โจเตจ้ะไอ้กว่าสั่งดังไฟไฟนั่งไฟฟิงเล่นอัดอ้อลุยเหรอไฟไฟเล่นฟรีเหรอเล่นฟรีแล้วจ้องตักจ้องมือไอ้เสือวาไปเลื่อนไอ้เด็กทมอเออตักปิงปิงมองจ้องไอ้มุนไม่จมเตะอัดโจลไม่เนกราวบอลเสือวาหนังเออตะวัดนั่งไงตะวัดเนี่ยตะวัดอัดเสือมินเสือวาเออตองเต็นเออไอ้มินเรื่องไอ้ปะบายเตะแผงโกนนั่งไอ้เต็นไอ้กงพลาจัดคันโกนไอ้เตะอมปิงนั่งปะปิงกางงี้เออตะละอ้อตื่นนะจ้องเออกองไตสันนะนะภาษาบายสั้นจำไอ้พวกภาษาบายสั้นจำยืนตึมเป้ยเอาตึกเลือกบายตึกมาจังกับมาในจังตึกเลือกบายตึกบายเลือกตึกจุกสั้นมาเออแน่เออเปลกโกนเตอร์คอมพลีทแทซาครุ่นให้บัตหาเอาจังบานเนี่ยเนยก็ไปไอ้เจ๊ปรับโกนมาโกนแต่โจ๊ะไอ้เอาเวียนมันไอเตะอับปุ๊กเออมาเอาภาษาบายเออนั่นไงสะบายเฮ้ยโกนเออมาจึงมาใส่จึงมาจูบจูบซันนะนั่งไงแม่อันนั้นปกนายนั่งเลยในไอ้โกนไปสังเกตไปนั่งนั่งไงเออเอานะโกนนะเอาโกนตั้งปีนึงรบตัวเตียนเมียนบานไม่มาชับไปบานจังเปล่าฮ่าจังบานจังเปล่าจังบานจอยปองเออปองโกนตาบีบซัวตาบีบซัวตาน้องเนี่ยเดี๋ยววันนี้โกนนะตาตาตาตัววันนี้ตาเจ๊ไงโจชน้ำเตะยำกับกระกระไรจักรตรงเย็นมันก็มาจุ๊บตาตาเอาคุณเอาไฟมวยยำมาได้แล้วมั้งอาคืนกี่โมงกระกี้ยังน่ะตาน่ะน่ะพูนยุ่มจะบองเสาน่ะตาไม่ตายจังโจชนะคือจุบจุ่มมาเออบางคนสบายสังไงมันตายตะปูนจุ่มนานไหนน้องวิ่งเดี๋ยวขมาคือคนเอ้ยดอกชนะมอโกนเองมอเกลือเกลือชนะมันนั่งอัดแต่ตู้ซับอัดเตะมอโหไปคนเจอเกลือโบเตะไอ้ละบองจังตาโจชนะยามอัดเคยมุกตายซะแล้วคนจูนตาหมาติดตัวเนี่ยละบองสุดตาเงาตาจูนดังมอจูนลอยจูนไก่เตะดักอ๋อลิงมองเตะเนาะอันไหนตาตกเตอร์ละบองอะไรตามซาไปนะตาช่วยไทยสาโกนเจ้าดังอ๋อโรตีเมียนบานสกปรกละบองไอ้หกไปบ้านเอาบ้านเอาซาไปสนนะตาซาไปสนนะเอาโยมสนนะตานะไปตึกไอ้เจ้าวางไงหกตาหกตาซาไปภาษาไอ้ชายนะซาชายตาหน้าไล่เชิญจะมองมองน้องดูมองหอบไปยังนะมองยังยังละบองหอบตาขณะขยมเบี้ยมันซ้ำหอบเตี้ยเตี้ยเก๋ขาดขาด
ไอ้ตาคงปกายประการไอ้คงปกายงานงานกบทาไอ้ทาวันตานะไอ้ติ๊กบอกไอ้หอบต้องหอบต้องเตอร์ขยำอัดไอ้ติ๊กรอกี่งานนั่นนะกูทำสโลชงานนะปกเมียนเตี้ยจำกูนึกจะลอยปกนั่งไอ้ระบองกอดหอบจงไงนั่งไงจ้าไปแล้วนะไงจงไงนั่งไงจงไม่มาช่วยตึ๊บตึ๊บรอมือกูยำพองจ้าได้แต่ตาหัวไงนั่งเมียนเชื่ออันมือตาโดยมีกลมล้างกับไฮซ์เนี่ยรอไงจกจำกรุงแห่ลุงตะเกียตะเกียดาวตกลุงกลางกรุงกลางตะเกียนั่งลวนตะโซจังใบบูมนั่นจังเพย์ดอกเตี้ยยงออกลังยังดาวตกไกรกรอไกรกรอไกรกรออะไรภาษาไทยหายอะไรโอนจำจูนกอดตะเปิดติดเจ้านะเอางมส่งจูนกอดตะเปิดติดเจ้านะเอานะไม่ตาไม่ตาไม่ใช่ยมดอกอ้วนเราจุงแน่เฮ้ยกูได้สควอลฟอเต้กูกอดได้ไหมสควอลยังบอกกันสินะยมสควอลตาโยกตะเปิดได้หัวเตอร์มาจำนมตะเปิดอะไรอะไรตาภาษาไทยอะไรภาษาไทยจะอ่านได้ตาจำไปจำเปล่ามั้งจำเปล่าแล้วตะเปิดให้ยมพัวตะเตะกูได้ตาละจ้าจังตาลันจีลาตะบุญยมันยมจูนตาเตอร์ปนัดสกเทียบให้ตะโรกูตามองสกอตเตะกูตายกลายเป็นเนี่ยอะไรเนี่ยยมพัวตาตะกูเลิกไปแล้วกูเกิดตาตรงปิ้งรวมโซกิเก้าเตะปิ้งบุญยมเลยจีลายมตะรุ่นไหนเตะยมบุกิเก้าสูบปงอสระเวงพร้อมอะไรเนี่ยมาเกิดตะเก้าสระปุ๊กไงมาตาโอ๊ยเนี่ยนี่ไอ้จบจังอันนี้ส่งจบตัวตามโอ้ยไอ้ยอดตะลบยอดตะปกติสั่นนะสบายนะตะกดเกลือสังกัดนะเฮ้ยมังไงมังไงจุดมันเนี่ยไอ้โจชนามไปไงอัดบานตะเลนโจชนามเกเตะเกลียวเยี่ยมเคลียงเฮ้ยมาจ้างงบนี้เมียนนะเมียนยิบเมียนแต่สาวก็เจริญสีบานเมียนได้เดี๋ยวไปเมียนโจชนามเมียนเนื้อสระนะน้องน้องโกนน้องเจ้าตะเลนไปเตะเกเนาะไอ้ดังไงหน้ามาเวงให้เจ้าตุกเอือนเจ้าตุกเอือนเจ้ามาอัดกัดกู้เอือนเอือนมวยตุกเนื้อแต่ไอ้เนี่ยก่อนเนาะเออโกนตะลิบเตะเกยังไงไอ้ชาวโจชนะมันเลยแต่สลกเกย์นอนมันแต่สลกเธอปนเธอไอ้เธออัดเกย์สบู่เลยก็เดินไปแต่เกย์นึกก้อยงั้นนั่งลื้อแต่เมาไงนั่งพองเมาตระเลยอยู่มืองอหนึ่งอีให้ใส่ไอ้เนี่ยไอ้อู้ใส่กันบ้านลู้ใส่ลู้บ้องไปใหญ่ไปหางบ้านบ้องอ่ะอ่อนจังดาเลยจานประเทศนำแม่ยึดดาบานจานนั่นนะป้องอ่อนจังเตยตีดเนาะวันใดจังเตยประเทศนากับบานแคนาดาออสเตรเลียเตยไฮฟิลิปปินส์เตยไฮไฮเมียนดาเตยมาประเทศที่สบายเตยนะทานรุ่งไอซี่ทานรุ่งเอ้ยไงไอ้อันนี้ไปไอ้เชลูกมาไงฮะเตยกะไรนี่พี่มาทรวบเตยป้องสามเปียฮะไปอ่ะเฮ้ยเธอปากคนนี้มาแน่อาครันบาดมาน้องบอกดาเลียจานไอ้เย่ได้ให้ปราบให้กมองมาฮบชันชันอย่าโอนตีดกลัวน่ะมาฮบได้ยื่นฮบซอลโอนเจ้านะกมองเตี้ยมุ้ยเจ้าเหรออัดอัดคืนฮะเคยใส่โทนั้นไงบ้านบ้านอ๋อรถเล่นทางกราวิบัติเวียซีฮอลฮาวว้าวเตี้ยมุ้ยซีดักจูนอู้ตึกเตี้ยกี่ตัวป้าเจ้าโอ้ยมาป้าเจ้าบีซาโอ้ยทำโหเฮียบอโต้ไอ้บองแต่มีในคลาสนู้นลานลานใหญ่ตัวมือหลังเฮียโฮบอโต้โยนจ้าจ้าช่างทำป้าเจ้าไอ้คลาสโยโย่เอาสกายสิเตี้ยมวยโยสกายสิเตี้ยมวยโกลด์แดนสีแดงกันเจ้าพี่สาเตี้ยนะอัตรีมวยสามมันไอ้สามมันใหญ่อัตรีจะปรังใหญ่ด่าสามมันเอาสามมันก็อดแม่มวยสีแดงจะไกลเอาสั่งซาลอใหญ่เลยสีจะไกลใสโอนเดียสีแดงจะไกลเด้ปีซาบีพี่ซามันปีซาเต้ไอ้เบียจองเรื่องบวชตัวเต้ก็เต้จางจานเต้ไปก่อนใหญ่อะไรจางจะบ้าพี่ซาบ้าพี่ซาปั้นจะไงอ่ะนี่ทมเชียงขมุนจะเอเด็ดจม
แต่สตอร์ล้วนแต่ติ้งเมาอดเนียนยำไอ้กาได้โกนหัดแต่คลั้นจ้าวจ้าวหุ่นติ้งสมใจต้องสู้ติ้งมากระนอพร้อมหอบหอดกำเนิดไหมพร้อมแต่ซีเออเออเออได้สกายอยู่จังพลิกเลี้ยงนั่นไงจังพลิกเลี้ยงโกนตาสเลจ้ะมาเก้นโกนตาสเลจ้ะโกนตาสเลเจนพี่บ๊อบได้คนน้องสเน่ได้คนน้องไหมแต่บางแต่เฮ้ยสมัยนั้นเราสกมือขยมนะเราสกมือขี้เนี่ยจังพลิกขี้เนี่ยไหมเนี่ยจุนจีปนน้ำมั้งไงบอมเนี่ยมีกองมีใจไหมนักเองเย้เลยสาวเอ็มนั่งเลยโซ่บางไงเย้ท่าไอ้หกหกมันอ้อเต้ใส่เมียนใส่พีซ่าพีซ่าไตรสวรรค์นะอ้าวแล้วเอายมส้มบ้านทำไมนะเอายมส้มบ้านอ้าวโยเต้าหน้าโยเริ่มร้องจ้าสกายฟีเนี่ยอันนี้ส้มจะเอาปุกบางไงนั่งหกนั่งปุกบางไงเนี่ยส้มเอาปุกบางไงหกนั่งส้มหมามหกบางไงบอกเจ้าเลยสกายซีส้มจะเอาปุกบางไงหกเอาไอ้นั่นซีระบาดจังจังเอ้ยพวกไอ้เมียระบาดจังจังได้ป่าวก็ได้ชื่อหนึ่งเตี้ยต่อรอไอ้หกขมิ้นได้ไม่ปล่อยหกขมิ้นได้ไอ้แต่ไอ้ไม่ดังบางยมตำจูนก็ไม่ไปก็ฮะชื่อตาตาโยงโยงปากเกนังโยงโยงไม่โยงโยงไม่บองยมในสระพมวยขมิ้นยมตำมาวโจชนะนั่งเคยกวนไอ้แต่ห้ากวนมาวเอาไอ้เมียไอ้บางไอ้ดังอ่ะชื่อดนตาก็รอไอ้หกขมิ้นจังเพลบังไอ้แต่เล่นโจชนะนอคือเต้าครั้งบอมเอ้านี่ก้อนไม้เนี่ยบ้านตู้ซับเขาจะคือยายเตมันเอาจำคนเอ้ยจำเออตู้ซับคนไหนเท่านะยังไล่ตาเล่นเตะเก้ไล่ตาสกกราเออโอ้ยอันสมานไทยงบอ๋อเฮ้ยอันเอาดาตมีโยมมาเนื้อมันดาตมีแต่แต่มนต์แต่เตปราบอันยมัดโมบไทยอันคุยกรรมเออตู้ซับจังเอาเอาไอ้ยังไงเลยอันไม่เบื่อไอ้อันมาชั่วไปกันเออยมสมโตเออยมพลัดเออไอ้ไงไล่ดาวสบายมวยไปได้ปนเนาะบองไอ้ชื่อนะเคยเนี่ยกดในเตี้ยจามาบองไอ้เตอร์เดาโจชนะจามาโก้เราเป็นเคยไปหน้าแต่เออให้ครูนกับชื่อเตี้ยอ๋อเลยลิงบิครูนเออยมสมโตยมอะไรดาวสบายพลิกครูนสมโตเออพลิกตาเมียเอาจามาเตี้ยมันไม่คนไอ้เอาดำนังเอาติก็เอาอดจามือตูนสับมาเปียกมาปีบองไอ้อันเมียช่วยมันเล็กทำเมียนเออดาวสบายพลิกเออบอลขายเตียนเลยยังสกยืมกองอ๋อได้ก็บ้าน้องชดจังนะตาเอาไว้นะบ้าเอาชมจังเลยเรื่องกับไกลไกลชอบไปมาสมอคุณสำคัญไทยไปทั่วกองได้เราก็มอชโกมันกลัวกับใบบาสมอคุณ